안녕하세요, 한성입니다. 제가 말과 행동이 다른 사람들을 옛날부터 좀 싫어했어요. 누구라도 안 좋아하겠지만은 가령 말과 행동이 다른 사람 중에 대표적인 예시가 돈 벌고 싶다라는 사람들이 정말 많잖아요. 근데 그 사람들 중에서 정말로 돈 벌고 싶다가 아니고 그냥 쉽게 어디서 하늘에서 떨어진 돈이 있었으면 좋겠다에 가까워서 전 그런 걸 좀 싫어했어요. 누구나 다 그런 얘기예요. 돈 잘 벌고 싶다. 근데 그 말이 진짜라면은 돈을 잘 벌기 위한 시간을 더 쓰겠죠. 가령 더 좋은 일자리를 알아본다든지 아니면 더 좋은 일자리를 얻기 위해서 자기 개발한다든지 아니면 사업을 준비를 한다든지 무언가 내가 말한 거에 대한 근거가 되는 행동이 내 삶에 있어야 되는데 말한 거랑 상관없이 행동은 없는 거예요. 행동은 없이 그냥 말만. 제가 한 반년 전쯤에 얘기했던 어떤 한 사업건이 있어요. 제 영상 보시면 있는데 그때 제가 어떤 사업을 하고 싶다고 해서 저랑 지인분이랑 준비를 한 적이 있습니다. 근데 저는 사업을 진짜로 해내기 위해서 이런저런 거 조사를 다 해봤어요. 가령 입지부터 해서 그리고 거기 들어가는 기계 장비, 비용, 그리고 물류비, 인건비, 그리고 초기에 들어갈 투자 비용, 자금 유치 계획 이런 것들 전부 다 하는데 이 사람은 아무것도 안 하더라고요. 단 하나도 안 하더라고요. 단 하나도. 제가 전화를 걸어서 대화를 하면은 그런 아이디어는 좋겠다, 저런 아이디어는 좋겠다 하지만 실제로는 안 해요. 그리고 나서 돈 벌고 싶다 이런 소리 하는 사람들이 있죠. 그래서 제가 그분하고 한두 달 정도 준비를 쭉 해보다가 그래서 제가 그냥 이거는 가능성 없다, 드랍하자 하고서 끝내버렸습니다. 그러니까 재밌게도 아쉬워하더라고요. 근데 이 얘기를 들어보시면은 그 사람 정말 이상하다 싶잖아요. 생각보다 그런 사람들 어마어마하게 많습니다. 공동사업 같은 거 해보면은 아무것도 안 하는데 그런 사람들 되게 많고, 그리고 최근 영화 서울의 봄에서 전두광 역할이 했던 말이 있어요. 사람은 누구나 다 강력한 누군가가 나를 이끌어주길 바란다, 그런 말을 하거든요. 똑같습니다. 내가 경제적 자유를 얻고 싶다, 부자가 되고 싶다, 돈을 잘 벌고 싶다, 누구 밑에서 일하고 싶지 않다라고 말을 하는데 정작 그 누구보다 누구 밑에서밖에 못 있는 그런 정신을 갖고 있는 사람들이 되게 많아요. 그렇기 때문에 그 사람들은 저는 결코 인생의 반전이란 존재하지 않을 거라고 생각해요. 그분들의 미래를 멀리 안 봐도 볼 수 있는 거죠. 멀리 안 봐도. 왜냐? 좋은 기회가 와도 자신의 행동이 하나도 바뀌지 않는 게 뻔히 보이니까, 그래서 저는 그게 습관이라고 생각해요. 돈 좀 벌고 싶네. 그냥 말로써 그 불안감을 해소하는 거예요. 좋은 아이템 없냐? 좋은 소스 없냐? 그런 식으로요. 그걸 할 생각은 없어요. 그냥 그런 말을 하는 것 뿐입니다.
그냥 그런 말을 하고 그냥 그 순간에는 나는 그런 것도 고민하는 사람이다. 그래서 사업을 쭉 해보면 그 사람이 어떤 사람인지를 점점 더 쉽게 판단하게 돼요. 뭐 멀리 갈 필요도 없습니다. 같이 뭔가 하기로 했는데 서로 약속한 걸 하든지 아니면 약속한 거를 이행을 작은 것도 안 한다. 뭐 볼 것도 없어요. 볼 것도 없습니다. 그리고 그런 사람들이 많이 있음에도 불구하고 운 좋게 그런 사람들 중에서도 천운으로 잘 되는 경우도 있는 것 같은데 제가 쭉 지난 몇 년간의 경험을 보면은 그렇게 운 좋게 잘 된 사람들은 다 망하더라고요. 그래서 그런 사람들 뭐 부러워할 필요도 없는 것 같고 정말 이게 사업을 하면 할수록 사람의 진면목을 더 빨리 판단하게 되는 것 같아요. 하도 사람을 많이 만나서 그런 걸 수도 있는데 그 사람의 진면목이나 아니면 뭐 말에 숨은 그런 의미나 이런 것들이 있는데 근데 말이 중요한 게 아니라 행동이 중요하더라고요. 말은 누구나 다 어마어마하게 다 할 수 있죠. 내가 뭘 할 거다. 근데 그걸 위해서 얼마나 많은 행동을 하느냐. 그거는 증명의 영역인데 인생에 증명된 것들이 없는 채로 살아가면은 애초에 나는 말을 지킬 능력이 없는 사람이란 걸 뜻해요. 죽이 되든 밥이 되든 내가 말한 거를 지키려고 했고 그 지켜간 과정이 증거로 남아있으면 내 삶엔 증인이 많습니다. 내가 어떤 사람인지. 그러면 어떤 일이 일어나든지 나를 위해서 말해줄 수 있는 사람들이 많이 있겠죠. 근데 그런 게 없이 허상만 있다라고 하면은 그 허상으로 세워진 사람들은 저는 무너진다고 생각해요. 그래서 습관적으로 하는 말 가운데 저는 함정이 있다고 생각해요. 인생의 함정. 내가 습관적으로 달성하지 못할 말들을 하는 사람들이 있거든요. 본인이 알아요. 아, 나 요번에 다이어트 해야지. 본인이 달성하지 못할 걸 아는데 그냥 해요. 개발자 중에도 아, 요번에 뭐 공부 좀 해야지. 뭐 또 좀 해봐야지. 근데 안 하는 사람들 천지사방에 깔려 있어요. 그게 습관인 거예요, 그냥. 그냥 그런 말을 하는 습관이 있는 사람이지 그런 생각을 하거나 그런 의지가 있는 사람이 아닌 거죠. 전 그런 사람들을 멀리해야 된다고 생각해요. 왜냐면 그런 삶의 태도는 같이 일을 할 때도 똑같이 나타날 가능성이 높거든요. 하지 못할 말을 말하고 그리고 남들한테 이제 헛소리를 하는 거죠. 내가 이거 하기로 얘기했던 거 내가 나름 고민도 했었고 뭐 이것저것 또 해봤다. 근데 해보니까 뭐 안 되더라. 뭐 이런 식으로요. 막상 하지도 않았는데 그냥 말로만. 마치 그동안 수백 번 실패했던 다이어트나 아니면 수백 번 실패했던 어떤 무슨 새해 목표 마냥 그런 식으로 사업을 대하는 거예요. 그래서 제가 요즘 많이 느끼는 거는 인생에서 작은 성공도 못 해본 사람하고는 함께 일 안 합니다. 이제 작은 성공 스스로에게 한 약속들 그런 거 못 지키는 사람 저는 그런 사람들하고 이제 사업 파트너로서는 손을 잡지 않아요. 예전에는 그
그게 별개라고 생각했어요. 가령 어떤 사람이 말로는 저렇게 해도 실제로는 다를 수 있다라고 생각했는데 전혀 그렇지 않은 것 같아요. 전혀. 그 예외 케이스인 사람이 별로 없어요. 말을 했으면 결과를 만들어내는 사람, 잘 되던 못 되던 시도하고 결과를 만들어내는 사람, 아니면 온갖 핑계 대면서 아이 그냥 그거는 뭐 어떻게 됐어 이러는 사람. 후자의 사람들이 태반인데 시간만 낭비였던 것 같아요. 그래서 만약에 이 영상 보시는 분들 중에도 공동사업이나 이런 거 준비하시는 분들이 있으면 아마 제 말이 맞을 겁니다. 그 사람이 한 작은 약속을 못 지킨다? 멀리 갈 필요도 없어요. 그냥 떠나보내십시오. 사업 파트너로서는 아닙니다. 뭐 친구 뭐 이런 관계로는 상관없겠죠. 근데 그게 아니라 멀리 갈 사람으로서는 저는 아니라고 생각해요. 그리고 점점 내가 높은 사람이 되면 될수록 내가 하는 말과 행동에 무게가 실린다는 거를 이제 인지해야 되는데, 제가 예전에 그런 사람이 있었거든요. 대기업 계열사에 꽤 높은 자리로 올라가게 될 사람이 있었어요. 근데 그 사람이 욕을 그렇게 합니다. 욕을 어디서 하냐면 길거리에서 해요. 그리고 길거리에서 온갖 그런 상스러운 말들, 뭐 지나가는 여자분들 보고 뭐 약간 들으라고 이렇게 비하하는 말들도 하고. 근데 저는 그 사업과는 무관하게 저런 사람이 꼭대기로 올라가는 기업이라면은 이거는 리스크 폭탄이다. 끝났다. 이 사업은 멀리 갈 것도 없다. 그렇게 생각했거든요. 그리고 제 예상은 정확하게 적중했습니다. 그 기업은 불과 1, 2년 만에 그동안 준비해왔던 거의 한 5년 가까이 준비해왔던 사업이 그냥 다 박살이 났습니다. 말에 힘이 있어서 저는 말의 힘을 하찮게 쓰는 사람은 그냥 하찮게 되는 것 같아요. 그래서 그런 걸 많이 생각을 해야 된다고 생각하고, 저 역시도 그런 생각이 들어요. 온갖 말들을 하면서 살고 있는데 어디까지 제가 증명해낼 수 있을지 잘 모르겠어요. 가령 저라는 사람의 한 30% 정도가 유튜브에 노출이 됐다고 생각하거든요. 그러면 그 30%를 보고서 이 한상훈이라는 사람은 말을 지키는 사람이라고 생각할 수도 있고, 또는 말은 했는데 잘 못 지키는 사람이라고도 생각할 수도 있겠죠. 그리고 또 제 다른 모습들, 다른 30%를 본 사람들도 그렇게 생각할 수 있고, 그래서 그건 참 쉽지는 않은 일인데, 근데 한번 증명을 해보고 싶어요. 한번 그 각각의 저의 유튜브의 모습, 또는 저를 개인적으로 알고 있는 분들의 모습, 또는 저와 같이 일을 하는 분들, 이분들 모두가 이제 저라는 사람은 말을 한 걸 무조건 지키는 사람이다. 죽이 되든 밥이 되든 그런 사람으로 기억이 되고 싶고, 그래야만 큰 일을 해낼 수 있다고 생각합니다.